মা, আমার লাগি একটা গুয়া আনো।" আল্লাহ, তুমি হেফাজত করো। আনছেন রে হুজুর। ও আব্বা, তুমি অত কিতা চিন্তা করো? না বেটি, চিন্তা কিতা? চিন্তা উন্তা না, চিন্তা করি আর যাইমু কই গো মাই? কেনে আব্বা, কিতা অইছে? ও তো গো মাই, মাইলের ওরা করোনা। ও আব্বা, করোনা বাড়ি গেছে নি আব্বা? তুমি ইটা কিতা লাগাইছো? কিতা বেটি? অত জর্দার চুন যে খাইরায়, ফুসফুস নু জ্বালাইলিবায়। বুঝছি গো মাই, অখান থাকি আব্বা জর্দা খাওয়া কমাই দিলেন। বেটি, ও পূর্ব গেল কই? ঘরো থাকতো নায় নি, উল্লুসে কামড়াই তারে, হ্যাঁ? জানি না আব্বা, মনে হয় বাজার। কিতা বেটা, কই যাতে? কই যাও সারাদিন? আমি একটু বাজারো গেছলাম, কেনে আব্বা? কেনে আবার কিতা? জিকাইতা পারইন না নি আব্বায়? তুই আর অখন দেরি মাতস কেনে? আমি কইছি নি জিকাইতা কেনে? আমি তো ইলা রুজু বাজারো যাই। অইছে, তোরা মাইর করা লাগতো নায়। এ বেটা, হুন রে পুত, দেশর পরিস্থিতি বালা নায়। কেনে, কিতা অইছে আব্বা? মাইলে নুনা করোনা। মনে করছিলাম শেষ, কিন্তু না। মাই গো, আইজ 2টা বছর ধরি যাইতে পারি করোনা। ওই আব্বা, অখনো ইন্ডিয়াত মানুষ অকল মরিয়া সাফ অইযিরা। ওই, এখন আমরার শাহজালালর মাটি সিলেটো আইয়া করোনায় আক্রমণ করিচ্ছে। 1 তারিখ থাকি হুনছি শাটডাউন রে বাবা। আব্বা, ই কিতা কও বা? ও বা, তুমরা আর দুইওজন বাজার হাটো যাইও না রে বা। তুই খালি সবতাত মাতস কেনে? বাজারো গেলে কিতা অইছে? বাজারো গেলে কিতা ঘরো করোনা আইবো না কিতা? তারপরেও। বাবা রে, করোনা কিলা আর কিলা যার, মানুষ কিলা মরে, কেউ কইতে পারতো নায়। তারপরেও আমরা সচেতন থাকতাম। বুঝছি আব্বা, আমার ই বুঝ আছে। ওরা বুঝছি বুঝছি কইয়া অত বাজার হাটো যাইও না। আর সুমা, দেখিস তুই কি খরচ কিতা কিতা লাগে, আইন্না হকলতা রাখি দিমুনে। হেশালো হকলতার দাম বাড়ি যিবো। আচ্ছা আব্বা। সুমা, আমার পেটো ভুক লাগছে, তুমি ভাত দে আমারে। আমি ভাত দেই আব্বা। আচ্ছা, যাও, যাও, যাও। আব্বা ভাই, দেশর পরিস্থিতি ভালা না রে বাবা, আল্লাহ। মেহেন্দি ভাই নি? সালামু আলাইকুম। ওয়ালাইকুম সালাম, সুজিবুর। কিতা খবর? ভালা নি? ওই, ভালা মেহেন্দি ভাই। ও মেহেন্দি ভাই, আইজ দেখি করোনা খালি তুমার লাগি আইলো। কিতা খবর বা সুজিবুর? আইজ সারা বিশ্ব অসহায় এই করোনার কারণে। আমেরিকার মতো দেশও এই করোনার মোকাবেলা করতে পারের না, আর তুমি তুচ্ছ মনে কররায়। বুঝছি মেহেন্দি ভাই, এর লাগি কিতা আমরার এলাকাত চলতে অইলে মাস্ক পরা লাগবো নি? না সুজিবুর, কথাটা ঠিক নায়, তুমারে আমি বুঝাইতাম পারতাম নায়, যার তার ভাবে লাভ। ওই, বুঝছি মেহেন্দি ভাই, তে আর যাও। ও বা, মাঝে মাঝে মাস্কখান খুলিও, আর নাইলে অক্সিজেনর অভাবে মারাও যাইতে পারো। আচ্ছা সুজিবুর, চিন্তা করমুনে, ভালা থাকিও। আচ্ছা মেহেন্দি ভাই, তে আর যাইগি, ভালা থাকইন জানি। আচ্ছা। আসসালামু আলাইকুম। ভাই, কিরকম হেল্প করতাম পারি আপনারে আমি? ভাই, যাইতাম আছলাম গোলা বাজার, বুঝছইন নি? টেকা তুলা লাগে, বিগনা বাড়ি কিছু টেকা আইছে। অন্য ফটো এখন এটা আপনারা জোর বাজার তো বেশ লাভি ব্যাংক আছে, যে ওখানে বিগনা বাড়ি বালার সুযোগ সুবিধা। ও আইলাম আপনার গেছে। আপনার পরিচিত ওই জিমু টেকাও তুলি নিব। আলহামদুলিল্লাহ, ধন্যবাদ আপনারা, যে আপনারা এখান শুনিয়ে যে আইছেন, যে আপনারা সংবাদ দিয়েছেন, তাকে অসংখ্য ধন্যবাদ। আসলে আমরা মানে ফেব্রুয়ারি, 14ই ফেব্রুয়ারি আমরা বেবিটা উদ্বোধন হয়েছে। আর যতটুকু সার্ভিস লাগে, যতটুকু সহযোগিতা লাগে, আমরা আপনাদের দিব। আশা করি কষ্ট করিয়া ভাড়া দিয়া মানে আর দূর দূরান্ত যাওয়া লাগতো না। আমরা খান্তা কাছায় ইসলামী ব্যাংক, শরিয়া মোতাবেক সুদমুক্ত আপনারা অনলাইনে করতে পারবা। আর এনি ব্যাংক হইলে আর ইসলামী ব্যাংক হইলে আপনারা এই পিন তুলতে পারা যে কোনো সময়। আর পিনটা? পিন নাম্বারটা দিচ্ছেন সবকে? দিছিলেন কি না? না, দেখি, দিও না, ফোন আছে। আচ্ছা, ঠিক আছে। এই, ভাই, শোনো। মোহাম্মদ আলী স্যার। জি, স্যার। ও, পিনটি ওটা। আপনি একটু কষ্ট করে ও পিনটা তুলে দিবেন। ইয়া, ক্যাশ। ভাই, ইলান তো আমরা করা লাগে না, বাক্কা সুন্দর সুযোগ সুবিধা। Thank you আপনারে। ইনশাআল্লাহ, আপনারা বুঝছেন নি? এগুলো করা যায় আমাদের। ভাই, thank you. এই টেকা তো দিচ্ছে। জি, আচ্ছা, একটু কষ্ট করে ক্যাশ করো। আচ্ছা, ঠিক আছে। ভাই, ধন্যবাদ ভাই, খুশি অইলাম। অত সুন্দর একটা সুযোগ সুবিধা আমরা যে পাইলাম, আর আমরা বাড়ির কান্দাত যে খুব সুন্দর, আইবা। ভালা লাগছে আমার কাছে। আচ্ছা, তো ঠিক আছে। আইবা। জি। সালাম। ভাই, কিতা হলো? অনলাইনো কাপড় দেখলাম, বুঝছো? যে সুন্দর সুন্দর এগো কাপড়। দেখি। ওই বে ভাই, যে সুন্দর। ওই যে ওই ড্রেসটা আমার যে পছন্দ হইছে। কোনটা? ও নিচরটা ভাই। ও। এ ভাই, ওটার দাম কত হইব? বা, দেখলাম। না, আমি বেশি না, 300 টাকা যত। ই কিতা কস বে ভাই? আমি তো মনে করছি 1000 টাকার উপরে হইব। তোর পছন্দ হইছে তো? ওই বে ভাই, পছন্দ হইছে। দেখিস মতিন, আমি অর্ডার দিলিরাম। কিতা দেখতাম, তোর পছন্দ লাগছে না নি? বালা লাগছে। বলি, ইতার মাঝে তো বেইমানি। দেখতে যেলা, ইলা বালা না হইতো তোর বাড়ি, আল্লায় জানোই। এ ভাই, দেখিলা, ওগো আমার যে সুন্দর লাগছে, অর্ডার দিলা। বেহুশ হইস না, আচ্ছা দিরাম অর্ডার। বালা হইলেও তোর, বাদ হইলেও তোর। যা এখন গিয়া করে চা দে আমারে। আচ্ছা ঠিক আছে, আমার লক্ষ্মী ভাই, তোর চা এনে দিরাম। যা, যা, মজা করে চা দিস, বুঝছস নি বইন? আর জো করিস, দুধ বাড়াই দিস। আমি দেখি আমার লাগি কিছু পাইনি। সোহেল ভাই, ভালা নি? ইয়ো, থুড়া খরচ নিতাম আছলাম, আব্বা তো অসুস্থ না নি, পাঠাইছইন, কইছইন আপনার কাছে এগুলো খরচ টরচ নেই। তো ইয়ো, কেজি কত করি? 5 কেজি নিমু, বেশি না। 40 টাকা। আর তেল 5 লিটার ইতা? 5 লিটার মোস্তফা আছে, ইটা ভাই 680 টাকা। ধর মনে কমাই কইলাম, তোমার আব্বাই তো নাই না, কোন সময় খরচ। ওই আব্বা বেমার, এর লাগি তো আপনার কাছে পাঠাইছইন। আচ্ছা, তে একটা লিস্ট করি লউক্কা। আচ্ছা ভাই সাহেব, জইছে গিয়া, বাক্কা তো খরচ, আসলে আমি লইয়া যাইতে পারতাম না। একটা যদি রিক্সাত জো করি দিলে ইতা আচ্ছা, ভালো আমি হয়। রেডি করি আর রিক্সা এখান দিয়া পাঠাই মনে। দিন না, ইনি মামু। স্যার, বলুন কি, ঠিক আছে? আচ্ছা, আমি রিক্সা এখান দিয়া পাঠাই না, মনে। নি, নি। জি, স্যার, পাঠাইলে ভালো হইব, আর আমি আছি সামনে। আচ্ছা, আমি রেডি করি পাঠাই। আচ্ছা, ওকে। সালাম আলাইকুম। ভাই, মাস্ক কই বা ভাই? ওই সেই। তোমরার কথায় বুঝা যায় মাস্কে করোনা বাগাইলায়। করোনা বিষয় নায়, পুলিশে পাইলে বুঝবা এনে। ঠিকও কইছস, করোনায় লাগাল পাইলে বুঝবে নে। ওই সে ওর বাড়ি ফোন, যে বেটায় আর্মি ডরায় না, পুলিশ ডরায় না, আর ও বেটারে তোমরা করোনা দি আর পুলিশ দি ডর দেখাইরায়। এই, এই, বাবা, কিতা অইছে? ভাই, পুলিশ আইছে, মার সারা পাইলেও বাদাম দের। কিলা? না, কিচ্ছু না। অপূর্ব, কিতা করে? কিতা করে? অপূর্ব, জি। তোমরা তো ইদর মার্কেটও করিলা। জি। ভালা অইছে রে। তোমরার খুশিতে আমারও খুশি। আব্বা, খুশি আছি, কিন্তু আমি তো ঠগা খাই গেছি। কেনে রে পুত? আব্বা, অনলাইন থাকি ড্রেস একটা লইছিলাম, অখন বেইমানর ফুয়ায় তো আমারে বালা দিছে না, বাদ ড্রেস দিলাইছে। ভাইয়ে তো লাভ করিলিছইন। ও আব্বা, আমি তাইরে কইছি না নি, অনলাইনো বেইমানি বেশি। ভাগ্য ভালা থাকলে লাভ আছে, ইতা বুঝছিও না। বুঝছি, আমার ফুরিয়ে ঠগা খাইলিছে, চিন্তা করিস না গো মাই, আব্বায় আরো আনিয়া সেট দিমুনে। এ বেটা, কাইল গরু বাজারো যাওয়া লাগবো রে পুত। আব্বা, গরু কতর মাঝে অইতো? না রে পুত, টেকা বেশি নায়। আবিদে 50,000 টেকা দিছে। কইছে আবার যে আব্বা 30-35 হাজারর মাঝে গরু লইলিও। আব্বা, তে আমি চা লই আই। আচ্ছা রে, যাও, যাও। এ লাল চা আনিস। আর বাকি 10,000 টেকা দি কইছে তুমরা কিছু ইদর বাজার উজার করিলিতাম, আর বাকি টেকা দি খরচপাতি করিলিতাম ঘরর আর কি। ভাই যে কিতা বুঝি না, 50,000 টেকা দি কিতা অইবো? অইছে, যাও অয়। করোনা টরোনার মাঝে আমার ফুয়ায় যেগুন দিছে রে বাবা, অগুনও আল্লার গেছে শুকরিয়া। আচ্ছা বাবা, তুমি খুশি থাকলে আমরাও খুশি। ইকে চা দেন, আমরা দেখি চা। আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম, সুজিপুর। সুজিপুর, ভালা আছো নি? আইজ দেখি বড় সচেতন। ও, অয় মেন্দি ভাই, ভালা আছি। আপনে ভালা আছইন নি? অয় ভাই, ভালা। ও সুজিপুর, আইজ দেখি তুমার পূর্বর চান পশ্চিমে উঠি গেছে। মাস্কও লাগাইল, আতও মিলাও না, অত সচেতন। মাশাআল্লাহ। ও সুজিপুর, মুখো মাস্ক দেখি, ইতা করোনা ডরাইয়া না পুলিশ ডরাইয়া রে ভাই? না, মেন্দি ভাই, পুলিশ টুলিশ ইতা কুনু বিষয় নায়। পুলিশ আইজকাল কেউ ডরায় নি বা? ও, ইখান আবার ঠিক। ডরাইলে ডর, না ডরাইলে নাই। তুমি তো আবার পুলিশ আর করোনা ইতা ডরার মানুষও নায়। না মেন্দি ভাই, শরম দিও না। কিছুটা না মানিয়া পাররাম না। নিজর গাঁওত তো করোনার রুগী ধরা পড়ি গেছে। না মানিয়া যাইমু কই? খুশি অইলাম সুজিপুর। হিলা হকলে যুদি আমরা মানি, তে হয়তো আমরারে আল্লায় মাফ করতা পারইন। ওই, তে যাই মেন্দি ভাই। আচ্ছা, আচ্ছা ভাই। আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। ওয়ালাইকুম সালাম। সুমা, ও সুমা, সুমা কই রে পুত? ও পুত, আরে পুত, ও পুত, সুমা। কিতা অইছে আব্বা? আব্বারে অশান্তি করে। ইয়াল্লা, ও আব্বা। ও ভাই। আব্বা। ভাই। ভাই গেলা কই? ও আব্বা, পানি দিতাম নি? কই গেলা? দেখ ভাই রে পুত, আমার মাথা গরম নি। আমার মনে হয় তাপ উঠি গেছে রে পুত রে। ও আব্বা রে পুত, তুমার তো মনে হয় তাপ উঠি গেছে। আও ঘরো, তুমার মোবাইল দেও, ভাইরে ফোন একটা দেই দেও। দেখি ভাই কি মনে। ও পুত রে, আমার পুত, আমার অবস্থা ভালা। ফোন দাও ভাই, ভাইরে ফোন একটা দেই। দে যাই। এই গেল কই অপূর্ব, অপূর্ব গেল কই দেখছে। দে রে পুত। আবার পুত রে। হ্যালো, ভাই আমি বা, তুমি কই? জলদি বাড়িত আও। আব্বার শরীর খারাপ, মাথা যে গরম, মনে হয় তাপ উঠি গেছে। পারলে ডাক্তার লগে করি লই আইও। আচ্ছা। দিবে দে। আব্বা, তুমার কষ্ট নি বা বেশি? কাইল বাদ পরদিন ঈদ। হ্যাঁ? তুমি বেমার থাকলে অইব কিলা? না রে পুত, কুনু কষ্ট হচ্ছে না, একটু শ্বাস লইতে কষ্ট অর খালি। এ ভাই, আব্বারে বড় কুনু ডাক্তার দেখাইলে ভালা অইবো নে। কিতা করতাম কও চাই, কাইল বাদ পরদিন ঈদ। অনে ডাক্তার পাইমু কই? আর দেখলে না নে, কালকে কত করি ফোন দিলাম, তাপ হুইন্না এগু আইলো না। ও ভাই, তাপ অইলো করি কিতা অইলো? আইতো না কেনে? বুঝস না নি, করোনা ডরাইয়া। দূর বেটা, ওটা ডাক্তার নি, এটা ফার্মেসি মুখ খুলিয়া নিজরে মনে করেন ডাক্তার। খাইলে রে পুত এমনেও কমি যাবো আবার, খাইলে এমনেও কমি যাবো রে পুত রে। ওই রে বাবা, আল্লায় জানো কমাইলাইন। ওরে বাবা, ভাই হাছাউ কইছইন, আল্লায় কমাইবা। এই কিতা কস বেটা? আল্লাহর ঘর খালি নি রে। আল্লায় তো সব তো ঠিকঠাক মতো করাইলা। ওদের গরু বাজার করলাম, তুমার লাগি ঈদর বাজারও করলাম। আর আল্লায় ঠিক মতো ঈদও করাইবা, তুমরা চিন্তা করিও না। আব্বা, তুমরা চিন্তা করিও না রে পুত অখন। আব্বা ভালা অইযিমু রে পুত। আব্বা ভালা অইযিমু রে, চিন্তা করিও না রে, আব্বা কালকে ঈদও করবো। চিন্তা করিও না রে পুত, চিন্তা করিও না। আব্বা, কিতা অইলো? ও বাবা, কি অইছে বা? এ বাবা, তোরা কত ডাক্তার আনতে? ও বাবা। ও আব্বা, আব্বা, তোমার কিতা অইছে? ও আব্বা, এ ভাই, আব্বা। আব্বা, ইতা করো কেনে? বাবা। তোরে কইছিলাম ডাক্তার আনতে। কিতা অইছে বা? এই? বাবা, কিতা অইছে বা? আব্বা? ও ভাই, আব্বা, কিতা অইছে? আব্বা, কিতা অইছে? আব্বা, আব্বা। এ, ফোন দে, ডাক্তারে ফোন দিবে। তোরে কইছি ডাক্তার আনতে, ও আব্বা। ইয়া, আব্বা মাতো না নে ভাই। এই। ও আব্বা। এই, আব্বা মাতো না নে। এই, এই, কিতা অইছে বাবা? বাবা, আব্বা। হায় রে করোনা, তুমি আর কত মানষর জান নিয়া শান্তি পাইবায়? কাইল বাদ পরদিন আমার আব্বারে ইটা করতে দিলায় না। আল্লাহ, তুমি আমার আব্বারে মাফ করি দিও।